36번입니다. 자, 36번에 보시면은, 자, 이게 또 나오네요. 그죠? 자, what like가 나옵니다. 이거 what like는 how입니다. How would the language be? 예요. 그죠? 그러니까, how are you? How would you be?가 됩니까? 그러니까, what like는 어떠냐죠. language가 어떤 것 같아가 되는 거예요. 만약 이 랭귀지가 소위 말해서 어떤 simplifations나 generalization을 하지 않는다면 어떤 일반화나 이런 간단하게 되지 않게 되면 어떻게 될까? 그럼 이제 상당히 복잡하게 되는 거 아닙니까? 그죠? 늘 말씀드렸듯이 언어와 인식에 관련된 이야기들 진짜 많이 나오죠. 그죠? 그래서 이게 과학적인 것도 결국에는 우리가 깨달은 인식을 새로운 어떤 인식의 지평을 열면 새로운 언어를 갖다가 이제 만들어야 된다라는 이런 이야기들이 이번 3월 모의고사에서는 2학년, 3학년에서 주된 어떤 테마로 많이 나온 것 같아요. 그죠? 그런 개념으로 여러분들이 보시면 되고요. 이거 저는 좀 쉽게 푸는 방법을 좀 말씀드릴게요. 자, 순서 문제는 내용보다는 문장 구조의 얼개를 이제 묻는 문제이기 때문에 같은 단어의 반복을 상당히 좀 많이 봅니다. 그럼 랭귀지라는 얘기에서 랭귀지를 받는 게 어디 있나 보면 여기 좀 보면 여기 봤죠. 그렇죠. 그리고 묻는 게 would라고 물었잖아요. 그 what would the language be like라 보니까 it would be like는 it would be a language가 되고 거기서 어떻게 될 것이다라고 이렇게 나오는 거니까 그대로 10번이 받는 거란 말입니다. 그죠? 자, 그래서 웬만하면 36번이 여기서 이렇게 받아가지고, 그죠? 이제 그럼 이제 두 가지죠. C에서 BA로 가느냐, C에서 AB로 가느냐가 되는 것. 즉, C는 여러분들이 잘 잡았다고 저는 봅니다. 근데, 여기서 이제 그 A냐 B냐인데, 요 문제만 읽으면, 요걸 읽으면, 요게 사실은 A를 봐도 되지만은 B를 봐도 나쁘진 않거든요. 그러니까 의미론적으로 본다면, 선생님 이거 C번의 제일 마지막을 B로 받아가지고 예시가 되지 않습니까? 라고 하죠. 그죠? 그럴 수도 있어요. 왜냐하면 여기 보시면은 모든 이벤트가 있으면 거기에 대한 동사가 있지 않습니까? 어떤 사건이 되면 그 사건의 움직임을 나타내는 것이 동사니까. 그럼 동사는 그 고유한 동사가 있단 말이에요. 어떤 일을 했다가 되잖아요. 왜냐하면 모든 어떤 사건들이 생각하는 사건이나 춤을 추는 사건이나 토킹하는 사건들이 다 아이덴티컬하냐 말은 동일하지 않으니까 그 춤을 추더라도 어떻게 춥니까? 발로 춤을 추는, 손으로 춤을 추는, 머리로 춤을 추는, 가령 예를 들어, 그죠? 다 다르지를 않으니까 이런 것들이 이제 소위 말해서 이제 똑같은 단어를 갖다가 이제 두 다른 어떤 사건에 대해서를 갖다 오브젝트라고 표현해가지고도 표현할 수도 있다라고 하면 되긴 되죠. 되는데 수능의 원칙이 하나 있습니다. 그게 뭔가 하면, 일반적 원론을 얘기하고요. 그 원론에 대한 구체성을 그 다음에 얘기하는 것들이 나옵니다. 그래서 같은 사건이라도 동일하지 않으니까 이걸 일일이 개별적으로 다 뭐죠? 이름을 지어버리면 소위 말하는 슈퍼 인텔리전트 레이스가 나와야 돼요. 그러니까 완전 열나 똑똑한 어떤 인종이 나와가지고 이런 스첼 랭귀지를 갖다가 이제 알게 되는 이거 되게 웃기는 내용이거든요. 그렇죠. 그래서 모든, every single 이벤트에 이 모든 이 이름을 갖다가 이제 배워야 되는 이런 것들이, 그러니까 99.9% 버추얼리, 그죠? 이게 버추얼리가 이제 가상현실적으로도 되는데 이게, 원래는 이게 99.9%를 뜻하는 거예요. 버추얼 리얼리티. 99.9%라고 보시면 돼요. 그 0.01%가 모자라서 현실이 아닌, 그럼 어떻게 보면 실제적인 거 맞죠? 그죠? 거의 배워야 되는데, 인간의 어떤 랭귀지는 사실은 다르게, 그죠? 정확성을 잃어버리지만은, 이름을 갖다가 이렇게 simplification이나 generalization을 통해서 간단화, 간략화를 통해가지고, 이렇게 쉽게 이제 얻을 수 있게 되는, 그렇다고 해서 우리의 어떤 제한된 이 인지의 능력에 대해서 이걸 뭐랄까, 보상받는 이런 거는 아니에요. 그래서 가령 어떤 게인가 하면 스파이더도 종류가 많지만은 소위 말해서 8개의 다리와 뭐 이런 여러 가지들을 가지고서 검이라고 총칭하는 이런 이야기. 즉, 인간의 언어는 다른 어떤 전략을 세웠고 그 전략에 대한 구체성, 원칙에 대한 구체성을 이야기가 되니까 A, B가 맞죠. 그래서 요거 보고 이제 위로 올라가서 가느냐 밑에 갔느냐인데 내용면으로 보면 사실은 이것도 뭐 나쁘지는 않다고 보는데 요렇게 읽다 보면 요렇게 원리 원칙이 우선이고 그에 대한 예가 그 다음이다라고 하시면 36번이 이제 풀리지 않을까 싶습니다. 그래서 이제 이만큼 많이 틀렸지 않겠나. 자, 되겠죠?
앞으로 수능 문제에 대해서 언어라든지 인식에 관련된 이야기들은 계속 나올 겁니다. 여기에 관련된 기본적 이야기를 제가 또 그 전에 1위 문제를 풀면서 제가 얘기한 게 있습니다. 기본적인 요 개념을 알고 계시면 이런 문장이 상당히 재밌습니다. 오답률 탑 1위 문제를 꼭 한번 확인하세요. 자, 그러면 36번 여기까지 하겠습니다. 끝!